이렇게 저희가 맘에 드는 앨범으로 활동을 하게 해주셔서 너무너무 감사드리고요. 그리고 저희한테 좋은 성적까지 안겨주셔서 러브들 너무너무 감사드립니다. 좋습니다. 우리 제이앤. 이번 앨범 준비한 곳에 모순 스탯들 너무나 감사드리고요. 러브들 덕분에 저희가 무대 위에서 즐겁게 행복하게 춤추고 노래할 수 있는 것 같습니다. 감사합니다. 여러분들 사랑해요. 정말 생각지도 못했는데 이렇게 좋은 결과 만들어주셔서 우리 러브분들 너무너무 감사드리고요. 정말 너무너무 사랑합니다. 감사합니다. 감사합니다. 우리 민현씨. 예쁜 상 안겨주신 러브들 감사하고요. 저희 플레인스 식구들 감사합니다. 감사합니다. 좋습니다. 우리 아론씨. 우리 러브들 감사합니다. 감사합니다. 앵콜곡 준비해 주시기 바라겠고요. 오늘 아주 특별하게 할로윈 특집으로 끊어봤습니다.